나를 사랑하는 법은 어렵지 않아요 지금 모습 그대로 나를 꼭 안아주세요 우리 나중에는 어떻게 될지 나도 정해지지 않아서 그게 나는 좋아요 남들이 원하는 게 뭐가 중요해요 속없음 죽겠는데 뭘 고민해요 우리 함께 더 사랑해도 되잖아요 내 힘이 다른 사람이 좋아지면 돼 애가 없는 게 속해지는 그때 내 힘이 다른 사람이 좋아지면 돼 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 내 힘이 다른 사람이 좋아지면 돼